이번에도 진술을 거부할 것이냐, 그리고 출석 관련 지도부와는 어떤 대화를 나누느냐, 이러한 질문을 했는데도 불구하고 전혀 대답을 않고 떠났다고 합니다. 자, 그래서 대신에 이 안호영 민주당 수석 대변인 입장으로 내놨는데 참담하다. 그리고 이 대표가 출석할 때 나올 때 동행하지 않고 혼자서 안호영으로 대차하랬다. 그리고 검찰에서는 200페이지에 달하는 질의서를 준비하고 재조사임에도 불구하고 오늘로 조사를 마무리하지 않았는데 비쳤는데